އައްސަލާމު ޢަލައިކުމް. ޚަޞްމުންނަށް މަންޒަރާ އަޑު ސާފުތޯ؟ ދައުލަތު. އަޅުމެންގެ މަންޒަރާ އަޑު ސާފުކޮށް ފެނޭތޯ، އިވޭތޯ؟ ޝުކުރިއްޔާ އިއްޒަތްތެރި އިސް ފަނޑިޔާރު އަދި ފަނޑިޔާރު ދައުލަތުގެ ފަރާތުން ޕަބްލިކް ޕްރޮސިކިއުޓަރ ހުސެން ސާމީ. ކޯޓުގެ އަޑާ މަންޒަރު އަޅުގަނޑުމެން ސާފުކޮށްލީމު. ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. ދިވެހިރާއްޖޭގެ ހައިކޯޓުގެ ޝަރީއަތުގެ މަޖިލިސް ފެށުނީ. މިއަދު މި ބާއްވާ އަޑުއެހުމަކީ މި ކޯޓުގެ 2024/HC-B12/18 ނަންބަރު ޤަޟިއްޔާގަ ޙުކުމް ކުރުމަށް ބޭއްވޭ އަޑުއެހުމެއް. މި ޤަޟިއްޔާ އިސްތިއުނާފު ކުރި ފަރާތަކީ ޕްރޮސިކިއުޓަރ ޖެނެރަލްގެ އޮފީސް. އިސްތިއުނާފު ރައްދުވަނީ ފިރާސް އިބްރާހިމް، އޯކިޑް ވިލާ، ފާފް ފީއަލި. މި މައްސަލަ ބަލާ ބެންޗްގެ ރިޔާސަތަކީ އަޅުގަނޑު ޢަބްދުލް މާނި ޙުސައިން، ބައިވެރިވެވަޑައިގަންނަވަނީ ފަނޑިޔާރު ޙަސަން ޝަފީޢު އަދި ފަނޑިޔާރު މުޙައްމަދު ޝަނީޒް. އަޅުމެން މިއަދުގެ އަޑުއެހުމުގަ މި ބައިވެރިވަނީ މައިކްރޯސޮފްޓް ޓީމްސް މެދުވެރިކޮށް އޮންލައިންކޮށް. މި މައްސަލާގަ ހިމެނޭ ފަރާތްތަކުން ފުރަތަމަ ޕީޖީ އޮފީހުން ތަޢާރަފްވުމަށް ދަންނަވަން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރުން. އަޅުގަނޑު ޕްރޮސިކިއުޓަރ ޖެނެރަލް އޮފީހުގެ ފަރާތުން ޕަބްލިކް ޕްރޮސިކިއުޓަރ ހުސެން ސާމީ. އިސްތިއުނާފު ރައްދުވާ ފަރާތުން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު. އަޅުގަނޑު ނަމަކީ ފިރާސް އިބްރާހިމް، އޯކިޑް ވިލާ، ފާފް ފީއަލި، A129171. ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. ޝުކުރިއްޔާ އިއްޒަތްތެރި އިސް ފަނޑިޔާރު އަދި އިއްޒަތްތެރި ފަނޑިޔާރު. ފިރާސް އިބްރާހިމްގެ ވަކީލެއް ގޮތުގަ އަޅުގަނޑު އާދަމް އާސިފް ލާމުގަންދޫ ޑިޕުޓޭން. އައިޑީ ކާޑް ނަންބަރ A045783. ޝުކުރިއްޔާ. މި މައްސަލަ ނިންމުމަށް ފަހުގަ ދޫކުރާ ޝަރީއަތް ނިމުނު ގޮތުގެ ލިޔުމުގަ އަޅުގަނޑުގެ ރައުޔުގެ ތެރޭގަ ހިމަނާފަ ވާ ބައިތަކުގެ ތެރޭ މައްސަލާގެ ތަޢާރަފް، މައްސަލާގެ ކަން ހިނގާފަވާ ގޮތް، އިސްތިއުނާފު ކުރާ އަމުރުގެ ތަފްސީލްތައް އަދި ދެފަރާތުން، އިސްތިއުނާފީ ނުކުތާޔާ ދެފަރާތުން މި މައްސަލާގަ ދައްކާފަހުރި ވާހަކަތަކާ އަދި ދެފަރާތުން މި މައްސަލަ ނިންމައިދިނުމަށް އެދިފަ ވާ ގޮތުގެ ތަފްސީލްތައް ބަޔާންކޮށްފަވާނެ. އަޅުގަނޑު މި މައްސަލާގެ ނިންމުމުގެ އަޅުގަނޑުގެ ރައުޔު ޝަރީއަތުން ފާހަގަކުރާ ކަންތައްތަކާ ހިސާބުން ފެށިގެން ކުރިއަށް ގެންދާނެ. އިސްތިއުނާފު ކުރާ ފަރާތުން ފާހަގަކުރާ އިސްތިއުނާފީ ނުކުތާއަކީ، އިސްތިއުނާފު ކޮށްފައިވާ ކޯޓު އަމުރު ނެރެފައިވަނީ ގާނޫނު އަސާސީގެ 49 ވަނަ މާއްދާޔާ، ޖިނާއީ އިޖުރާއަތުގެ ގާނޫނުގެ 59 އަދި 60 ވަނަ މާއްދާގެ ށަވިޔަންޏާ ޝަރީއަތްކުރުމާ ބެހޭ ޖިނާއީ އިޖުރާއަތުގެ ގަވާއިދުގެ 13 ވަނަ މާއްދާގެ ނޫނާއި، ގާނޫނު އަސާސީގެ 143 ވަނަ މާއްދާގެ ރާޔާ ޚިލާފަށް ކަމަށް ބުނެ ފާހަގަކުރާ ނުކުތާ. ކުށުގެ ތުހުމަތުކުރެވޭ މީހާގެ ބަންދާމެދު ގޮތެއް ނިންމުމުގަ ގާނޫނު އަސާސީގެ 48 ވަނަ މާއްދާގެ ރާ އަދި 49 ވަނަ މާއްދާޔާއި ޖިނާއީ އިޖުރާއަތުގެ ގާނޫނުގެ 60 ވަނަ މާއްދާގެ ށަވިޔަންޏާއި ޝަރީއަތްކުރުމާ ބެހޭ ޖިނާއީ އިޖުރާއަތު ގަވާއިދުގަ ބަޔާންކޮށްފައިވާ އުސޫލުތައް ތަތްބީޤު ކުރާނެ ގޮތް ސުޕްރީމް ކޯޓުގެ ޝަހީބް އިބްރާހިމް ވާސަސް ޕްރޮސިކިއުޓަރ ޖެނެރަލްގެ އޮފީސް ގަޒިއްޔާގަ ޝަރަހަކޮށްދީފަވޭ. މި ޝަރަހަ ސުޕްރީމް ކޯޓުގެ ޕްރޮސިކިއުޓަރ ޖެނެރަލް ވާސަސް އިބްރާހިމް ސައްމާހް އަޙްމަދު ފަތުހީ ގަޒިއްޔާގަ ޚުލާސާކޮށްފަ ވަނީ އަންނަނިވި ފަދައިން. މި ޚުލާސާ މިތަނުގަ އެ އޮތްގޮތަށް ނަކަލުކޮށްފަވާނެ. އިސްތިއުނާފުކޮށްފަވާ އަމުރަށް ބަލާއިރު، ފިރާސް އިބްރާހިމްގެ މައްޗަށް ތުހުމަތުކުރެވޭ މިންވަރަށް ހެކި ހުރި ކަމަށް ބަންދުން ދޫކޮށްލުމަށް އަމުރުކުރި ސަބަބުގަ ބަޔާންކޮށްފަވޭ. ނަމަވެސް، އިތުރަށް ފާހަގަކޮށްފަވާ ކަމަކީ، ޓްރެފިކް ކުރާ މިންގަނޑުން ތަކެތި ފެނުނު ކޮޓަރިއަކީ އެހެން މީހެއްގެ ބާރު ހިނގާ ގޮތަށް ހުރި ތަނެއްކަމަށް ބުރަވެވޭތީއާއި، އެކަމަށް ބާރުދޭ ގަޟާއީ އިއުތިރާފެއް އޮތުމުން ފިރާސް އިބްރާހިމްގެ ބައިވެރިވުން އޮތް ނިސްބަތް ކުޑަކަމަށް ފެންނަ ކަމަށް. ބަންދު މުރާޖަޢާ ކުރުމުގަ ދައުވާ ހިނގަމުންދާ އަސްލު މައްސަލައިގެ ޝަރީއަތުގަ ހުށަހެޅޭ ހެކިތަކުން ހާމަވާ ކަންކަމަށް ރިޢާޔަތްކޮށްގެން ނުވާނެ ކަމަށާއި، މުއްތަހަމު ބަންދުން ދޫކޮށްލާ އަމުރުގަ އޭނާ ބަންދުން ދޫކޮށްލާ ސަބަބު ބަޔާން ކުރުމުގެ ތެރޭގަ ޝަރީއަތުގަ ހިނގަމުންދާ އަސްލު މައްސަލައިގެ ހެކިތަކާ މެދު ބަހުސްކޮށް، އެ ހެކިތަކުން ދޭހަވާ ގޮތާއި، ހެކިތަކުގެ ބުރަދަން ހާމަކުރުމުން، ޝަރީއަތުގަ ހިނގަމުންދާ އަސްލު މައްސަލައިގެ ހުކުމް އަންނާނެ ގޮތް އެނގި، އަސްލު މައްސަލައިގެ ހުކުމުގެ މުވާލާތް ކެނޑި، ޝަރީއަތުގަ އޮންނަ މައްސަލައަށް އަސަރު ކުރާނެ ކަމަށާއި، މިގޮތަށް ނިންމާ ނިންމުންތަކުގެ ނަތީޖާއަކަށް ވާނީ، ހުށަހަޅާފައިވާ ވަކިވަކި ހެކިތަކާ ހަވާލާދީ، މައުޟޫޢީ މައްސަލައިގެ ހެކިތަކާ ބެހޭ ގޮތުން ކޯޓުން ފާހަގަކުރާ ނުކުތާ ނަފީކޮށް، ޕްރޮސިކިއުޝަނުން ޝަރީއަތަށް ހުށަހަޅާފައިވާ ހެކިތަކުގެ ވަރުގަދަކަން އިސްތިއުނާފީ ކޯޓުގަ ހާމަކޮށް، އެ ހެކިތަކާ ބެހޭ ގޮތުން އިސްތިއުނާފީ ކޯޓުތަކުގަ ބަހުސް ހިނގުން ކަމާއި، މިގޮތަށް މިކަންކޮށް އެ ހެކިތައް އިސްތިއުނާފީ ކޯޓުތަކުން ވަޒަންކޮށް، އެ ހެކިތަކުގެ މައްޗަށް ބުރަވެގެން އިސްތިއުނާފީ ކޯޓުން ގޮތެއް ނިންމާނަމަ، އަސްލު މައްސަލައިގެ ޝަރީއަތްކުރުމުގެ މުވާލާތް ކެނޑި، މުޅި ޝަރީއަތުގެ މަރުހަލާ ފާސިދުވެ، ތަޣައްޔަރުވާނެ ކަމަށް ސުޕްރީމް ކޯޓުގެ ޕްރޮސިކިއުޓަރ ޖެނެރަލް ވާސަސް އިބްރާހިމް ތަގީ ގަޒިއްޔާގަ ފަނޑިޔާރު ހުސްނުއްސުއޫދު ފާހަގަކުރައްވާފައިވޭ. ވީމާ ބަންދާ މެދު ގޮތް ނިންމުމުގެ ބޭނުމަށް ތުހުމަތުކުރެވޭ މިންވަރުގެ ހެކި ހުރިތޯ ބެލުމަކީ، ކުރެވިފައިވާ ތުހުމަތާ ގުޅޭ ގޮތުން ހޯދާފައިވާ ހެކި ގަރީނާއިން ބުރުހާންކުރާ ޖުމްލަ މަންޒަރު އެއްކިބާކޮށް، ވަކިވަކި ހެކިތަކުގެ ބުރަދަން މީޒާންކޮށް، ތުހުމަތަށް ކުރާނެ އަސަރު ބަޔާންކުރުމުގެ މަގަށް އަމާޒުކުރެވެން އޮތް މަސައްކަތެއް ނޫން. ފިރާސް އިބްރާހީމްގެ މައްޗަށް ތުހުމަތުކޮށްފައިވާ ކުށާ ގުޅޭ ހެކި ހުރި ގޮތުގެ ތަފްސީލް ބަންދާމެދު ގޮތެއް ނިންމުމަށް އެދި ހުށަހެޅި ފޯމުގަ ބަޔާންކޮށްފައިވާއިރު، އެ ތަފްސީލްތަކަށް ރިޢާޔަތްކޮށް، ތުހުމަތުކުރެވޭ މިންވަރުގެ ހެކި ހުރިކަމަށް ކޯޓުން ކަނޑައެޅުމަށްފަހު، ވަކި ހެކިތަކެއް ވަކިން ވަޒަންކޮށް، ތަކެތި ފެނުނު ކޮޓަރިއަކީ އެހެން މީހެއްގެ ބާރު ހިނގާ ގޮތަށް ހުރި ތަނެއްކަމަށާއި، އެކަމަށް ބާރުދޭ ގަޟާއީ އިޢުތިރާފެއް އޮތްކަމަށް ފާހަގަކޮށް، ބަންދާމެދު ގޮތެއް ނިންމުމުގަ އެކަންކަމަށް ރިޢާޔަތްކުރުމީ ބަޔާންވެދިޔަ ގާނޫނީ އުސޫލާ ފުށުއަރާނެ ކަމެއް. އަނެއްކޮޅުން އެ ހެކިތަކުގެ ނަތީޖާ ދަށުކޯޓުން ނެރުނު ގޮތާމެދު މިކޯޓުން އަލުން ގޮތްކިޔާ ދަށުކޯޓުގަ ހިނގާން އޮތް ޝަރީއަތުގެ ކުރިމަރާލުމަކީ ތެދަށް އެޅެން އޮތް ފިޔަވަޅެއްވެސް ނޫން. ބަންދާމެދު ގޮތެއް ނިންމުމުގެ ބޭނުމަށް ކަނޑައަޅަން ޖެހޭ ކަމަކީ، ތުހުމަތުކުރެވޭ މިންވަރަށް ހެކި ހުރިކަން ނުވަތަ ނޫންކަން، ހެކި ހުރިކަމަށް، ހެކި ހުރި ގޮތާމެދު އޭގެ ފަހަތަށް ނިންމަން ޖެހޭ އިތުރު ނިންމުމެއް އޮންނާނެ ކަމަށް ނުފެނޭ. މި މައްސަލައިގަ ކޯޓުން ވަނީ ފިރާސް އިބްރާހީމްގެ މައްޗަށް ތުހުމަތުކުރެވޭ މިންވަރަށް ހެކި ހުރިކަމަށް ކަނޑައަޅާފަ، އޭގެ ފަހަތަށް ކޮށްފަ އޮތް ވަޒަނަކީ ރަނގަޅަށް ހިނގާފަ އޮތް ކަމެއް ނޫން. ބަންދުން ދޫކޮށްލުމަށް އަމުރުކުރި ސަބަބުގެ ގޮތުގަ އިސްތިއުނާފު ކޮށްފައިވާ އަމުރުގަ އިތުރަށް ފާހަގަކޮށްފައިވާ ކަމަކީ، ފިރާސް އިބްރާހީމްގެ ފަރާތުން މުޖުތަމަޢަށް ނުރައްކަލެއް ކުރިމަތި ވެދާނެ ކަމަށް ބެލުމުގެ އިޙްތިމާލު ކުޑަވެފައިވާ ކަމަށް ފެންނަ ކަމަށާއި، ޝަރުޠުތަކަކާ އެކު ބަންދުން ދޫކޮށްލައިފި ނަމަ، މުޖުތަމަޢުގެ ސަލާމަތަށް ނުރައްކަލެއް ކުރިމަތި ވެދާނެ ކަމަށް އޮތް އިޙްތިމާލު އިތުރަށް ކުޑަކުރާ ކަމަށް. މުޖުތަމަޢުގެ ސަލާމަތަށް ނުރައްކާވުމުގެ އިޙްތިމާލު ކުޑަވުމަކީ، މުޖުތަމަޢުގެ ސަލާމަތަށް ނުރައްކާވުމުގެ ޙާލަތު ފިލައިދިޔުމެއް ނޫން. މުޖުތަމަޢުގެ ސަލާމަތަށް ނުރައްކާވުމުގެ ޙާލަތު ވުޖޫދުގަ ނުވުމެއްވެސް ނުމެ ނޫން. ކޯޓުން ކަނޑައަޅާފަ އެވަނީ ފިރާސް އިބްރާހީމްގެ ފުށުން މުޖުތަމަޢަށް ނުރައްކާވުމުގެ އިޙްތިމާލު އޮތްކަމަށް. ފިރާސް އިބްރާހީމްގެ މައްޗަށް ތުހުމަތުކުރެވޭ މިންވަރަށް ހެކި ހުރި ކަމަށާއި، ފިރާސް އިބްރާހީމްގެ ފުށުން މުޖުތަމަޢަށް ނުރައްކާވުމުގެ އިޙްތިމާލު އޮތްކަމަށް އިސްތިއުނާފުކޮށްފައިވާ އަމުރުގަ ކަނޑައަޅާފައިވާއިރު، މި ޙާލަތުގަ ފިރާސް އިބްރާހީމް ބަންދުން ދޫކޮށްލަން ޖެހޭ ޖާއިޒު ގާނޫނީ ސަބަބެއް އިސްތިއުނާފުކޮށްފައިވާ އަމުރުގަ ދައްކާފަ ނުވޭ. ނިންމަން ފެންނަ ގޮތް. އިސްވެ މި ބަޔާންކުރި ސަބަބުތައް އެގޮތުގެ މަތިން ހުރުމުން، އިސްތިއުނާފުކޮށްފައިވާ އަމުރު ބާޠިލު ކުރަން ޖެހޭ ކަމަށް ދެކެން. އަދި މި ގަޒިއްޔާގަ މި ކޯޓުން ބަޔާންކޮށްފައިވާ ކަންކަމުގެ އަލީގަ ފިރާސް އިބްރާހީމަކީ ކްރިމިނަލް ކޯޓުގަ ހިނގަމުންދާ ޝަރީއަތް ނިމެންދެން ބަންދުގަ ބަހައްޓަން ޖެހޭ މީހެއްކަން ނުވަތަ ނޫންކަން މިއަދުން ފެށިގެން 7 ދުވަހުގެ ތެރޭގަ އެ ކޯޓުން ކަނޑައަޅަންދެން ފިރާސް އިބްރާހީމް ރިމާންޑް ޖަލެއްގަ ބަންދު ކުރުމަށް އަމުރު ކުރަން ފެނޭ. މި މައްސަލައިގަ އަޅުގަނޑުގެ ރައުޔަށް ފަނޑިޔާރު ޙަސަން ޝަފީޢު އަދި ފަނޑިޔާރު މުޙައްމަދު ޝަނީޒް ޢަބްދުﷲ ތާއީދު ކުރައްވާ. ދެން މި ދަންނަވާލަނީ މި މައްސަލައިގެ ޙުކުމް. ދެންފަހެ ބަޔާންވެދިޔަ ސަބަބުތައް އެގޮތުގެ މަތިން ހުރުމުން، ކްރިމިނަލް ކޯޓުގެ ނަންބަރު 145-J/MA/2024/365 ކޯޓު އަމުރު ބާޠިލު ކަމަށް ކަނޑައަޅާ، މި ގަޒިއްޔާގަ މި ކޯޓުން ބަޔާންކޮށްފައިވާ ކަންކަމުގެ އަލީގަ ފިރާސް އިބްރާހިމްއަކީ ކްރިމިނަލް ކޯޓުގަ ހިނގަމުންދާ ޝަރީއަތް ނިމެންދެން ބަންދުގަ ބަހައްޓަން ޖެހޭ މީހެއްކަން ނުވަތަ ނޫންކަން މިއަދުން ފެށިގެން 7 ދުވަހުގެ ތެރޭގަ އެ ކޯޓުން ކަނޑައަޅަންދެން ފިރާސް އިބްރާހިމް ރިމާންޑް ޖަލެއްގަ ބަންދުކުރުމަށް އަމުރުކޮށް، ދިވެހިރާއްޖޭގެ ހައިކޯޓުގަ މި ގަޒިއްޔާ ބެލި ފަނޑިޔާރުންގެ އިއްތިފާގުން ޙުކުމްކޮށްފިން. މިގޮތުގެ މަތިން މި މައްސަލާގަ ޙުކުމް ކުރުމުން މި ކޯޓުން ކުރިއަށް ގެންދިޔަ 2024/HC-B12/2018 ނަންބަރު ގަޒިއްޔާ ބަލާ ނިމުނީ. މި މަޖިލިސް ނިމުނީ. ވައްސަލާމް ޢަލައިކުމް.